హాయ్ వెల్కమ్ టు లైఫ్ లైన్. అలర్జీ అనేది అసలు ఎన్ని రకాలుగా ఉంటుంది, అలర్జీ ఆస్మాలోని ఎలాంటి కండిషన్ ఉంటుంది, ఎలాంటి కాంప్లికేషన్స్ ఉంటాయి, అసలు వీటికి సర్జరీ అనేది అవసరం అవుతుందా, అసలు ఎలాంటి చికిత్సా పద్ధతులు నవడేస్ అందుబాటులో ఉన్నాయనే విషయాన్ని తెలియజేసేందుకు మనతో పాటు స్టూడియోలో ఉన్నారు శ్వాస హాస్పిటల్ నుంచి డాక్టర్ వీరపనేని విష్ణురావు గారు. సో వీటికి సంబంధించి మీకు ఎలాంటి సమస్యలున్నా 040234901002 ఆర్ 0103 నెంబర్కి కాల్ చేసి సార్కి మీ సమస్య చెప్పి దానికి పరిష్కారం తెలుసుకోవచ్చు. హలో సార్. హలో అమ్మా. సార్, ఇప్పుడు ఎలర్జీ అనేది అసలు ఎలా స్టార్ట్ అవుతుంది? ఎలర్జీ మనకు చిన్నప్పటి నుంచే స్టార్ట్ అవుతుంది. తల్లిదండ్రుల్లో గనక తుమ్ములు, జలుబు, దగ్గు, ఆయాసం లక్షణాలు ఉంటే కనుక పిల్లల్లో ఎలర్జీలు స్టార్ట్ అవుతాయి. జనరల్గా 3వ నెల నుంచే కొంతమంది పిల్లలకి ముక్కు దిబ్బడేస్తుంది, గాలి పీల్చలేకపోతారు. దాని తర్వాత వాతావరణం మారితే కొంచెం ఎగపోసినట్టు చేస్తూ ఉంటారు, ప్లేస్ మారిన అట్లా మెల్లమెల్లగా మొదలవుద్ది. ముక్కు పట్టేసినట్టు ఉంటుంది. ఫస్ట్ డయాగ్నోసిస్ మదరే చేస్తుంది. మదర్ ఏం గమనిస్తుందంటే పాలు తాగేటప్పుడు పాలు తాగలేకపోతున్నాడు, మాటికి వదిలేస్తున్నాడు అని చెప్తుంది. తర్వాత ఏదో శ్వాస చాలా ఇబ్బందిగా తీసుకుంటున్నాడు డాక్టర్ గారు అని చెప్తుంది, అన్నీ చెప్తారు. కానీ డాక్టర్ గారి దగ్గరికి వచ్చేసరికి పిల్లలు బాగానే ఆడుకుంటూ ఉంటారు, చాలా నార్మల్గా ఉంటారు. మళ్ళీ మిడ్ నైట్ కాగానే ఆయాసపడుతూ ఉంటారు. సో అది తల్లికి చాలా ఈ టైంలో డాక్టర్ చూస్తే బాగుండేది, నేను పగులు తీసిపోయినప్పుడు ఏం బాగానే ఉంటున్నాడు, డాక్టర్ కాడికి పోయేసరికి ఏమో వీడియో తెగ ఆడుకుంటాడు, డాక్టర్లు ఏం లేదంటున్నారు, ఎవరికి చెప్పాలా ఎట్లా చెప్పాలా అనేది చాలామంది తల్లులకు అర్థం కాదు. చాలామంది పిల్లలు వచ్చి ఏంటంటే కన్సల్టేషన్ రూమ్లో ఆడుకుంటూ ఉంటారు, తల్లిదండ్రులు వచ్చేమో చాలా ఇదిగా చెప్తూ ఉంటారు బాధ, వాడేమో ఆడుకుంటూ ఉంటాడు అక్కడ. సో ఈ రెండింటికి పొంతన ఉండదు. అయితే తల్లిదండ్రులు చెప్పేది చాలా చాలా ఇంపార్టెంట్. ఎందుకంటే ఎవ్వరు కావాలని హాస్పిటల్కి రారు. ఫస్ట్ పాయింట్, దేవాలయానికి పోతారు కానీ హాస్పిటల్కి పని లేక ఎందుకు వస్తారు? ఎవరు రారు, రావాలని కూడా కోరుకోరు. ఇంకొకటి ఏంటంటే వచ్చారు, ఎంతో దూరం నుంచి వస్తున్నారు అంటే ఇంకా చాలా సిగ్నిఫికెంట్. అయితే మనం కనుక వాళ్ళ హిస్టరీ మెల్లగా తీసుకున్నట్టయితే ఆ విషయం అర్థమైంది. అలర్జీ, ఆస్మా మీద పూర్తిగా అవగాహన ఉంటే తప్ప వాళ్ళు చెప్పే ప్రాబ్లం అర్థం కాదు. సో ఆ తల్లి చెప్పేటటువంటి ప్రాబ్లమ్ని చాలా ఇదిగా మనం గమనించాలి. అంటే అలర్జీ, ఆస్మా మీద అవగాహన ఉన్నటువంటి డాక్టర్కి వాళ్ళు చెప్తుంటే అర్థమైపోద్ది, వెంటనే ఆ విషయం ఏంటో వాళ్ళకి అర్థమైపోద్ది, ఎందుకు తీసుకొచ్చారో అర్థమైపోద్ది, అవన్నీ తెలిసిపోతాయి. సో నైట్ పూట శ్వాస కష్టం అవ్వటం, గాలి తీసుకోలేకపోవటం, దాని తర్వాత పక్కలు ఎగరేస్తూ ఉంటారు, పిల్లి కూతలు వస్తూ ఉంటాయి, ఫ్యాన్ ఎక్కువ వేసినా కూడా పడదు, ఏసీ వేస్తే పడదు. తర్వాత దీనికి తోడు ఇంకొకటేమో మళ్ళీ సాంబ్రాణి పొగలేస్తూ ఉంటారు, చిన్నప్పటి నుంచే అగరబత్తీలు వెలిగిస్తూ ఉంటారు. వీటన్నిటి వల్ల కూడా పిల్లలు ఉక్కిరి అయిపోతూ ఉంటారు. సో ఈ అలర్జీలు అనేది మెల్లగా మొదలై సో ముక్కు దిబ్బడేస్తుంది, తుమ్ములు వస్తాయి మెల్లమెల్లగా, అలర్జిక్ రైనైటిస్ అంటాం. సో మెల్లగా పెరుగుతూ ఉంటే పిల్లలు పెరిగి పెద్ద అవుతూ ఉంటే అది సైనసైటిస్గా మారుతుంది. అదే టాన్సిల్స్, ఎడినాయిడ్స్ ఉబ్బుతూ ఉంటాయి. తర్వాత ఈ టర్బినేట్స్ అనేవి హైపర్ట్రోఫీ అవుతూ ఉంటాయి ఎలర్జీ వల్ల. సో ఇలాంటి సమస్యలన్నీ కూడా ఈ ఎలర్జీ వల్ల మొదలవుతూ ఉంటాయి. కొంచెం ముక్కుతోని గాలి పీల్చలేక నోరు ఓపెన్ చేసి గాలి పీలుస్తూ ఉంటారు, నోరు తెరిచి గాలి పీల్చుతూ ఉంటారు. సో ఇవన్నీ అలర్జీలు. డస్ట్ ఎలర్జీ ఉంటుంది, తర్వాత డ్రగ్ ఎలర్జీ ఉంటుంది, పోలన్ ఎలర్జీ ఉంటుంది, ఫుడ్ ఎలర్జీ ఉంటుంది. సో రకరకాల ఎలర్జీలు ఉంటాయి. ఈ అలర్జీలు అన్నీ కలిపి కిందికి దిగితే కనుక ఆస్మా దారితీస్తుంది. ఎలర్జీలు చర్మం మీద ఎలర్జీ ఉండొచ్చు, కళ్ళల్లో ఎలర్జీ ఉండొచ్చు, సో అలాగే ముక్కులో ఎలర్జీ ఉండొచ్చు. ఇవన్నీ కూడా రకరకాలైనటువంటి ఎలర్జీ. ఎలర్జీ అనేది ప్లేస్ని బట్టి, ఎలర్జీ అనేది కాజ్ని బట్టి, సో ఎన్నో రకాలు ఉంటుందన్నమాట. రైట్ అండి, ఒక కాల్ సిద్ధంగా ఉండొచ్చు. వెస్ట్ గోదావరి నుంచి కృష్ణ గారు. హలో. హలో. కృష్ణ గారు, ప్రాబ్లం ఏంటో సార్ ఒకసారి చెప్పండి. ఏం లేదండి, నాకు నైట్ టైంలో గురక వస్తుంది. ఓకే. ఆ నిద్ర పట్టడం లేదు, నిద్ర పట్టినప్పుడేమో గురక కింద వస్తుందండి. గురక బాగా వస్తుందండి మీకు? చాలా అంటే నాకు తెలీదు, పడుకున్నప్పుడు మా మిత్రులు చెప్తున్నారు, వాళ్ళు చెప్తా ఉంటారు. అయితే మీకు పగులు పూట కూడా ఈజీగా నిద్ర వస్తుందా ఈ మధ్య? మధ్యాహ్నం మాట భోజనం చేసాక వస్తుందండి. ఎప్పుడు పెడితే అప్పుడు నిద్ర వస్తుందా? కొంచెం ఈ మధ్య ఎక్కువైనట్టు అనిపిస్తుందా? లేదండి, నిద్ర అసలు రాదండి నాకు అట్లా. అదే లావ్ అవుతున్నారా ఏమన్నా, అంటే బరువు ఎక్కుతున్నారా? లేదండి, నేను 72, 74 ఉన్నాను. ఓకే. మీకు నోస్ బ్లాక్ అయిద్దండి అప్పుడప్పుడు, జలుబు చేయటం, తుమ్ములు రావటం, కొంచెం వాతావరణం మారితే తేడా చేయటం అలాంటివి ఉంటాయా? ఇప్పుడు యాసకాలం శీతాకాలానికి అట్లకి వచ్చేటప్పుడు నాకు ఆటోమేటిక్గా
మారుతుందండి. అదే సో ఇదనమాట. సో చాలా ఎలర్జీలకి, చాలా గురకలకి మూల కారణం ఎలర్జీలు, చాలా గురకలకి. అయితే ఎలర్జీ అంటే గురక అనేది ఒకప్పుడు మనం వెనకట చూసాము, బాగా కష్టపడి అలసి సొలసి కొంచెం గురక పెట్టేవాళ్ళు. అది అబ్స్ట్రక్టివ్ గురక కాదు, ఇది మాత్రం అంటుంటారు. సో పక్కన ఉన్నోళ్ళు భయపడతారు. సో ఇలా ఇప్పుడు వీరికి అలర్జీ ఉంది, ముక్కు బ్లాక్ అయిపోతుంది, సీజనల్గా కొంచెం ఎలర్జీస్ ఉన్నాయి, సీజన్ మారితే నాకు తేడా చేస్తుంది, నాకు ముక్కు దెబ్బడేస్తుంది, సైనస్ ఉంది, హెడేక్ ఉంది, గొంతు పచ్చి చేస్తుంది, కొంచెం మెట్లెక్కితే ఆయాసం వస్తుంది, పరిగెత్తితే ఆయాసం వస్తుంది, బరువు పని చేసి ఆయాసం వస్తుంది, ఇలాంటివన్నిటితో పాటు గురక కూడా ఉంది అంటే ఆ గురకకు చాలా చక్కటి వైద్యం చేయొచ్చు. అంటే ఏంటంటే ఈ ఎలర్జీని మనం తగ్గించవచ్చు. నేను చెప్తా ఉంటాను కదా, వీళ్ళకి ఖచ్చితంగా ఈ విధంగా మూసుకున్నాయి ముక్కులు మూసుకుంటే నోరు ఓపెన్ చేసి అతను గాలి తీసుకుంటున్నాడు. సో దానివల్ల గురక అనేది వస్తుంది. ముక్కు బ్లాక్ అయిన ముక్కు అంటాం నుంచి గాలి తీసుకోవాలని చేసే ప్రయత్నం ఏదైతే ఉందో నెగటివ్ ప్రెషర్ క్రియేట్ అయ్యి ఆ వైబ్రేషన్స్తో సౌండ్ వస్తుంది విపరీతంగా. ఎంత బ్లాక్ అయితే అంత ఎక్కువ సౌండ్ వస్తుంది. ఈ సౌండ్ అనేది పక్క వాళ్ళకి ఇబ్బంది కలిగిస్తుంది. ఒక్కోసారి ఊపిరి స్తంభించిపోద్ది, దాదాపు 2 నిమిషాల వరకు కూడా ఊపిరి తీసుకోరు కొంతమంది. సో అట్లా ఉంటుంది అనమాట. తర్వాత ఏంటంటే ఇది అలాగా మెల్లగా అతి నిద్ర రావటం మొదలవుతుంటుంది. మెల్లగా ఎక్కడ పడితే అక్కడ నిద్రపోవటం. సో అది ఇప్పుడు ఈయన ఏంటంటే పగులుపోటు నిద్రపోతున్నాడు, తర్వాత ఏమవుతుందంటే పడుకోగానే నిద్ర వచ్చేస్తుంది. వితిన్ ఫ్యూ సెకండ్స్లో నిద్రపోతారు. సో ఇట్లాంటివి ఉన్నట్లయితే ఎలర్జీని కనుక, ఈ కేసులో ఎలర్జీని కనుక మనం ట్రీట్ చేస్తే గురక తగ్గిపోద్ది. దాంతోపాటు వెయిట్ తగ్గాలి. సో ఇలాంటి జాగ్రత్తలన్నీ తీసుకోవాలి. సరైనటువంటి ఆహారం తీసుకోవాలి. జంక్ ఫుడ్స్ అవన్నీ, షుగర్లు, జంక్ ఫుడ్లు, తెల్లన్నం ఇలాంటివన్నీ తగ్గించేసి కరెక్ట్గా బ్యాలెన్స్డ్ డైట్ తీసుకుంటూ కరెక్ట్ ఎక్సర్సైజ్ చేసి కరెక్ట్ ట్రీట్మెంట్ కనుక తీసుకుంటే గురక అనేది తగ్గిపోద్ది. సార్ నెక్స్ట్ కాలర్ చూద్దాం. రవి గారు ఖమ్మం నుంచి. హలో నమస్కారం అండి. మాట్లాడండి. చెప్పండి డాక్టర్ గారు. నా వయసు వచ్చేసి 28 సంవత్సరాలు ఉంటుంది సార్. ఓకే అమ్మా. సో ఇది వచ్చేసి లాస్ట్ 6 years నుంచి బాగా ఆయుసం లేక వస్తుంది సార్. ఆస్తమా అన్నారు చూపిస్తే. సో దీనికి ఏమైనా పర్మనెంట్ ట్రీట్మెంట్ ఏమైనా ఉందా సార్? ఇప్పుడు ఆస్తమా అంటే నీకు ఏ పని చేసినా తొందరగా అలసిపోతావమ్మా? అవును సార్. తొందరగా మెట్లెక్కినా, పరిగెత్తినా, బరువు పని చేసినా? అవును సార్. ఎన్ని సంవత్సరాల నుంచి బాధపడుతున్నారు? ఇది 6-7 years అవుతుంది సార్. మీరు వైద్యం తీసుకోవట్లేదా మరి? అయితే బయట చూపించాము, అది ఇన్స్టా రిలీఫ్ కోసం మనకి ఇన్హేలర్స్ ఉన్నాయి సార్. ఓకే. అది రిఫర్ చేశారు. ఓకే. సో ప్రజెంట్ అవే యూజ్ చేస్తున్నాము. హోమియోపతిలో లాస్ట్ 5 years క్రితం వాడాను సార్ హోమియోపతి. దాంట్లో రిజల్ట్స్ ఏం రాలేదు, అందుకనేసి మళ్ళీ మెడిసిన్ ఏం యూజ్ చేయలేదు సార్. ఇప్పుడు మొత్తం మీద సఫర్ అవుతున్నారా? కొంచెం డిస్టర్బ్ అవుతుందా లైఫ్? అవును సార్, చాలా డిస్టర్బ్ అవుతుంది సార్. అది ఇప్పుడు ఏంటంటే నేను మీకు క్లియర్గా చెప్తాను. ఇప్పుడు ఇలాంటి పేషెంట్స్ 70% ఉంటారు ఆస్తమాలో. వైద్యం తీసుకుంటుంటారు కానీ తృప్తిగా ఉండరు. వైద్యం టోటల్గా తీసుకొని వాళ్ళు ఒకళ్ళు, అంటే వాళ్ళ ఊపిరితిత్తులు మొత్తం ఇలా మూసుకొనే ఉంటాయి. అంటే అన్ట్రీటెడ్ ఆస్తమా అంటాం. అన్ట్రీటెడ్ ఆస్తమా, అసలు వైద్యమే తీసుకోరు. ప్రతిరోజు నరకం అనుభవిస్తుంటారు. ఎందుకు ఈ బతుకు అనుకుంటారు, ఒకేసారి పోయినా బాగుండు అనుకుంటారు, అసలు ఎవరికి చెప్పుకోవాలని ఆ బాధ అంటారు. అన్ట్రీటెడ్ ఆస్తమా. తర్వాత ట్రీట్మెంట్ నార్మల్ ఇది అనమాట. కొంతమంది ట్రీట్మెంట్ తీసుకుంటూ ఉంటారు, బట్ ఇటు తగ్గనట్టు ఉంటుంది, అటు తగ్గినట్టు ఉంటుంది, రెండు. అంటే పూర్తిగా తగ్గిందా అంటే అనుమానమే, తగ్గలేదా అంటే అనుమానమే, అంటే మధ్య రకంగా ఉంటారన్నమాట. అంటే పార్ట్లీ ట్రీటెడ్ అంటాం. అంటే ఏంటి అంటే డయాగ్నోసిస్ అనేది కరెక్ట్గా జరగకపోవటం వల్ల, ట్రీట్మెంట్ అనేది కరెక్ట్ డోసు పడకపోవటం వల్ల పార్షియల్లీ ట్రీటెడ్, పార్ట్లీ ట్రీటెడ్, అంటే ఇది అన్కంట్రోల్డ్, ఇది పార్ట్లీ కంట్రోల్డ్, ఇది టోటల్ కంట్రోల్ ఆర్ నార్మల్. టోటల్ కంట్రోల్ అంటే ఇట్లా ఓపెన్ అవ్వాలి మొత్తం, ఇది పార్ట్లీ కంట్రోల్. ఇప్పుడు ప్రస్తుతం ఈ ఖమ్మం నుంచి చేసినటువంటి పేషెంట్ యొక్క పరిస్థితి ఇదనమాట, పార్ట్లీ కంట్రోల్. సో ఆస్తమా ఏ దశలో ఉందో తెలుసుకోవాలి, దానికి సరైనటువంటి వైద్య పరీక్షలు చేయాలి, డోసుని కనుక చేంజ్ చేసినట్లయితే కరెక్ట్గా అయింది. అందుకే నేను చెప్తా ఉంటాను కదా, తాళం ఒకటి తాళం చేయ ఒకటి అయితే తాళం ఎప్పటికీ రాదు. కరెక్ట్ డోసు పడ్డంత వరకు ఆస్తమాకు సరి అయినటువంటి తృప్తి పేషెంట్కు ఉండదు. అందుకే ఏంటంటే ఈ రోజుల్లో డాక్టర్లు ట్రీట్మెంట్ చేస్తారు, నేను అనుకుంటా చాలా వండర్ఫుల్ ట్రీట్మెంట్ ఇచ్చానని, కానీ అది పేషెంట్ చెప్పాలా. పేషెంట్ ఈజ్ ద జడ్జ్ ఫర్ డాక్టర్ ట్రీట్మెంట్. నేనే జడ్జిని అయితే నా అంత గొప్పగా ఈ ప్రపంచంలో ఎవరు వైద్యం చేయాలని నేను ఫీల్ అవుతుంటా. అయితే నా ఫీలింగ్కు వాల్యూ ఉండదు,
పేషెంట్ చెప్పాలి వచ్చి, సార్ మీరు ఇచ్చిన వైద్యం వల్ల నా జీవితం మారిపోయింది, మీరు ఇచ్చినటువంటి వైద్యం వల్ల నేను అన్ని పనులు చేసుకోగలుగుతున్నాను, నిద్రపోగలుగుతున్నాను, తర్వాత ఎక్కడ దేనికి ఇబ్బంది లేదు, దగ్గు రావట్లేదు, ఆయాసం రావట్లేదు, ఇదివరకు నేను ఆస్తలీను నెబులైజర్ వాడుకునేవాడిని, అవి వాడాల్సిన అవసరం రావట్లేదు, ఊపిరితిత్తులు నాకు చాలా హాయిగా ఉంది, ప్రజెంట్గా ఉంది అని పేషెంట్ చెప్తే అది కరెక్ట్ ట్రీట్మెంట్. కాబట్టి ఏం చేశారంటే జీనా గైడ్లైన్స్ కూడా డాక్టర్ దగ్గర నుంచి తీసి కంట్రోల్ అంటే అంటే బాల్ అనేది తీసుకెళ్ళి పేషెంట్ వైపు వేసారనమాట. అంటే ఏంటంటే పేషెంట్ చెప్తేనే అది కరెక్ట్ ట్రీట్మెంట్. పేషెంట్ చెప్పకుండా పేషెంట్ సఫర్ అవుతూ ఉంటాడు, మనం ఇచ్చిన మందులను మనం టిక్కు కొట్టుకుంటూ ఉంటాం, నేను చాలా మంచి ట్రీట్మెంట్ ఇచ్చా, మంచి టెస్టులు చేశాను, అంత కరెక్టే ఉంది, నాదేం తప్పులేదు అంటే కుదరదు. అంటే ఎక్కడో ఫాల్ట్ ఉందని అర్థం. అయితే అది మందులో ఫాల్ట్ ఉందా, డయాగ్నోసిస్లో ఫాల్ట్ ఉందా, డోస్లో ఫాల్ట్ ఉందా అనేది మనం మళ్ళీ రీచెక్ చేసుకోవాలి ఒకటి. తర్వాత పేషెంట్ వాడే విధానం కరెక్ట్ ఉందా లేదా అనేది ఇంకో పాయింట్. ఇంకోటి ఏం చెప్పారంటే కొంతమంది హోమియోపతి, అలోపతి, ఆయుర్వేదం, యునాని రకరకాల వైద్యాలు వాడతారు ఆస్తమాకి. ఎన్ని రకాలు ఉన్నాయో భూమి మీద అన్ని వాడతారు, వాడినా కూడా రాదు. నేను అందుకే ఏం చెప్తానంటే అది గొప్ప, కొంతమంది హోమియోపతి గొప్ప, కొంతమంది అల్లోపతి గొప్ప, కొంతమంది ఇంకోటి గొప్ప అంటారు. గొప్ప అనేది పేషెంట్ చెప్పాలి. నెంబర్ 1 కరెక్ట్ కీ పెడితే లాక్ ఓపెన్ అవుతుంది. మాటలతోని తాళాలు ఓపెన్ కావు. ఎవరైనా వచ్చి నాదే గొప్ప వైద్యం అంటే కుదరదు, పేషెంట్ చెప్పాలి అది. కాబట్టి ఏ వైద్య విధానాన్ని మీరు అనుసరించినా కూడా నిజమైన రిజల్ట్ ఉందా లేదా. ఒకసారి ఏంటంటే డాక్టర్ దగ్గరకు వచ్చి ఒక పేషెంట్ వైద్యం తీసుకుంటూ అనుకుందాం అలోపతిలోనే, వాడానండి ఇన్హేలర్ అంతా వాడాను, ఇదంతా వేస్ట్ అండి, అసలు అలోపతి వైద్యం వేస్ట్ అంటారు కొంతమంది. నేనేం చెప్తానంటే ఈ సందర్భంగా శాస్త్రి తప్పుని శాస్త్రానికి అంటగట్టొద్దు. ఒక డాక్టర్ చేసినటువంటి పొరపాటో లేకపోతే రాంగ్ డయాగ్నోసిసో రాంగ్ ట్రీట్మెంటో మొత్తం వైద్య రంగానికి అంటగట్టొద్దు. ఆ డాక్టర్ది ఫాల్ట్ ఉండొచ్చు, కాబట్టే సెకండ్ ఒపీనియన్, థర్డ్ ఒపీనియన్ అని చెప్పి మెడికల్ ఫీల్డ్లో ఉంటుంది. ఇది మా టీచర్స్ కూడా మాకు చెప్తారు, మనం ఎప్పుడైనా ఒక కేసుని ట్రీట్మెంట్ చేయలేనప్పుడు సెకండ్ ఒపీనియన్ తీసుకోమనండి, థర్డ్ ఒపీనియన్ తీసుకోమండి అని చెప్తాం మేము. కాబట్టి శాస్త్రి తప్పుని శాస్త్రం తప్పుగా అనుకోకూడదు. ఒక డాక్టర్ చేసేటటువంటి దాన్ని అది అనుకో, కాబట్టి దాన్ని సెకండ్ ఒపీనియన్ తీసుకోవాలి. ఈ పేషెంట్ అసలు డయాగ్నోసిస్ కరెక్టా కాదా, ట్రీట్మెంట్ కరెక్టా కాదా, డోస్ కరెక్టా కాదా, తర్వాత ఇతను కరెక్ట్గా వాడుతున్నాడా లేదా, ఈయన కూడా కరెక్ట్ వాడుతుండా లేదా, అసలు వాడే విధానం కరెక్టా కాదా, తర్వాత ఇంటి పరిసరాలు ఎలా ఉన్నాయి, సో ఇంట్లో పొగ తాగే వాళ్ళు ఉన్నారా, ఈయన పొగ తాగుతున్నాడా, పర్ఫ్యూమ్స్ కొట్టుకుంటున్నాడా, ఇంట్లో అగరబత్తీలు వెలిగిస్తున్నారా, లేకపోతే ఇంట్లో పెట్స్ ఉన్నాయా, డాగ్స్ అవి పక్షులు ఏమైనా ఉన్నాయా, ఇతను చేసేటటువంటి వృత్తి ఏంటి, ఇవన్నీ దీన్ని పార్ట్లీ కంట్రోల్డ్ కానీ అన్కంట్రోల్డ్ కానీ ఆస్తమా కేసు ఉంది అంటే దాన్ని కూలంకషంగా అన్నీ మనం చూసిన తర్వాత ఆ పేషెంట్కు తగ్గ వైద్యాన్ని కనుక మనం ఇచ్చినట్లయితే ఆస్తమాతోని ఈ రోజుల్లో ఏ ఒక్కరూ బాధపడాల్సినటువంటి అవసరం ఎంత మాత్రం లేదు. రైట్ అండి, నెక్స్ట్ కాల్లో చూద్దాం. రాజమండ్రి నుంచి హరీష్ గారు. హలో. హలో. హరీష్ గారు మీ ప్రాబ్లం ఏంటి సార్ చెప్పండి. సార్ నమస్తే సార్. నమస్కారం అండి, నా పేరు హరీష్ అండి, రాజమండ్రి సార్. చెప్పండి. నేను ఎప్పుడు నాన్ వెజ్ ఎప్పుడు తిన్నా సరే నెక్స్ట్ 5 minutesకి స్క్రాచెస్ కింద నుంచి గోపుకొని అలర్జీ అంటే పెద్ద పెద్ద దద్దుల కింద వస్తుంది సార్, ఎక్కడ గోపుకుంటా. ముఖ్యంగా ఏది తింటేనండి, ఈ రొయ్యలా లేకపోతే ఫిషా, ఏమైనా సార్, రొయ్యలు కానివ్వండి, ఫిష్ కానివ్వండి, చికెన్ కానివ్వండి, ఏది తిన్నా వచ్చేస్తుందా? ఏది తిన్నా సరే, ఏ ఫుడ్ తిన్నా సరే, అంటే వంకాయ వెజిటేబుల్స్లో వంకాయ కానీ ఇంకా చాలా ఉన్నాయా? ఉన్నాయి సార్, ఏది తిన్నా సరే అది అలర్జీ కింద వస్తుంది సార్. అంటే దానికి అది తగ్గడానికి సెట్రిజన్ టాబ్లెట్ వేసుకుంటే అది కొద్దిగా రిలీఫ్ అవుతుంది సార్. అది నేను చిన్నప్పటి నుంచి బాధపడుతున్నాను సార్. మరి దగ్గు ఆయాసం ఏమైనా ఉందా? అంటే దగ్గు ఆవేశం అంటే కొద్దిగా ఏ పని బరువు పని చేసినా సరే ఆవేశం కింద వస్తుంది. కానీ మెయిన్గా స్కిన్ మీదనే పడుతుంది ఎఫెక్ట్ అంతా, దగ్గులాగా స్కిన్ మీద సార్. అది ఇది ఫుడ్ ఎలర్జీ అనమాట. ఫుడ్ ఎలర్జీలో మెయిన్ పాయింట్ ఏంటంటే దేనివల్ల మనకు ఏది తిన్న తర్వాత ప్రాబ్లం వస్తుంది, ఫలానా తిన్న తర్వాత వస్తుంది అంటే దాన్ని అవాయిడెన్స్ తప్ప ప్రాబ్లం మనం చేసేది ఏం లేదు. ఏది వస్తుందో దాన్ని తీసుకొని లేదా దాన్ని ఆల్టరేషన్ చేయొచ్చా. ఇప్పుడు వంకాయ అన్నాడు, వంకాయ ఫ్రై చేస్తే వస్తుందేమో, బాయిల్ చేస్తే రాదేమో, స్టీమ్డ్ అది అవి చూసుకోవాలి. అంటే ఆ కుకింగ్ విధానంలో చేంజెస్ చేయటం వల్ల
తర్వాత బాగా అంటే ఉడకబెట్టడం వల్ల ప్రోటీన్స్ అన్నీ కూడా అవి డీనేచర్ అయిపోతాయి, వాటి యొక్క బాండ్స్ అన్ని తెగిపోతాయి, అప్పుడు పడే అవకాశాలు ఉంటాయి. అస్సలు పడట్లేదు, పలాంది వాసన చూస్తే కూడా నాకు పడట్లేదు సార్ అంటే దాన్ని అవాయిడ్ చేయడం అనేది బెటర్. కాబట్టి ఫుడ్ అలర్జీ అనేది చాలా పెద్ద సబ్జెక్టు. దీంతోపాటు వేరే అలర్జీలు కూడా ఉండొచ్చు. ఇతను పనిచేసిన మెట్లెక్కినా కొంచెం ఇబ్బంది పడేటటువంటి పరిస్థితి, అంటే అలర్జీతో పాటు ఆస్తమా కూడా ఉంది. ఎనీవే ఇప్పుడు అలర్జీకి ఇమ్యునోథెరపీ అని చెప్పి ఉన్నాయి, బట్ ఫుడ్కు అంత లేవు. బట్ యాంటీ అలర్జీ ఇంజెక్షన్స్ కొన్ని ఉన్నాయి, అవి కనుక ట్రై చేసినట్లయితే ఈయనకు తగ్గొచ్చు. దాంతోపాటు ఇన్హేలర్స్ కూడా ఇచ్చి, సో యాంటీ హిస్టమిన్స్ ఇప్పుడు లేటెస్ట్గా వచ్చాయన్నమాట, వాటిని కూడా వాడటం వల్ల మొత్తం మీద జీవితం అయితే హ్యాపీగా ఉంటుంది, బాధపడకుండా చేయొచ్చు. సో ఇప్పుడు చిన్నపిల్లలకి ఎవరికైనా కోల్డ్ చేయటం, సో ఇట్లా శ్వాస తీసుకోవడం కష్టంగా ఉన్న పరిస్థితుల్లోని, సో నార్మల్ కోల్డ్ అయితే ఒక 1 వీక్లో అలా తగ్గిపోతూ ఉంటుంది. సో 15 days 20 days అలా కంటిన్యూ అవుతున్నా, సో ఇది ఎవరైనా అలర్జీ అని చెప్పినా పేరెంట్స్ అంటారు మా ఫ్యామిలీ హిస్టరీలో ఎవరికి పెద్దగా అలర్జీస్ ఆస్తమా లేదు, మా పిల్లలకి ఎందుకు వస్తుంది, ఇది ఓన్లీ వంశపారపర్యంగా వస్తుందని మాత్రమే అనుకుంటూ ఉంటారు. సో ఇది ఎంతవరకు కరెక్ట్, అసలు అలా లేకుండా కూడా ఫ్యామిలీ హిస్టరీ లేకుండా కూడా వస్తుందా? సో ఇదేంటంటే అమ్మా, మనకు జలుబు అంటాం, నాకు జలుబు ఉందండి అంటాం, లేకపోతే నాకు అంటే 365 రోజులు ఏం జలుబు ఉంటుంది ఒకటి. తర్వాత కొంతమంది ఏమంటారంటే వైద్యం తీసుకుంటే వారం రోజులు, వైద్యం తీసుకోకపోయినా ఏదో 7 రోజుల్లో తగ్గిపోద్దని చెప్పి అదొకటి. సో వైరల్ ఫీవర్ అయితే అలా కాకుండా కొంతమందికి ఏంటంటే కోల్డ్ అని చెప్పి ఈజీగా తీసేస్తారు. ఈ కోల్డ్ అని చెప్పి ఈజీగా తీసే వాళ్ళందరూ గమనించాల్సింది ఏంటంటే వాతావరణాన్ని బట్టి దీనికి లింక్ ఉందా, మన ఫుడ్కు లింక్ ఉందా, ప్లేస్కు లింక్ ఉందా, మన వృత్తికి లింక్ ఉందా, మనం పరిగెత్తితే ఆయాసం వస్తుందా, మెట్లెక్కితే ఆయాసం వస్తుందా, ముక్కు దిబ్బడేస్తుందా, గురకు వస్తుందా, ఇన్ని రకరకాలైనవి మనం చూసుకోవాలి. అంటే పిల్లల నుంచి మొదలు పెట్టుకుంటే పెద్దవాళ్ళ వరకు ఎవరికైతే మాటికి జలుబు చేస్తుందో, ఎంతకీ తగ్గని జలుబు, ఎంతకీ తగ్గని తుమ్ములు, ఎంతకీ తగ్గని ముక్కు దిబ్బడ, ఎంతకీ తగ్గని హెడేకు, ఎంతకీ తగ్గని ఈ టాన్సిల్స్, ఈ ఎడినాయిడ్స్, ఈ సైనస్లు, ఇవన్నీ కూడా ఎలర్జీకి ప్రతిరూపాలే. అంటే ఎలర్జీ ఎక్కడో చోట ఉన్నట్లు అర్థం. అయితే ఈ ఎలర్జీలకి ఏంటంటే ఇప్పుడు చాలామంది ఏంటంటే టాన్సిల్స్ ఉన్నాయి, నోరు తెరవండి అంటారు, నోరు తెరవని ఇంతలా కనపడతాయి, వెంటనే పీకేద్దాం అంటారు, అది తప్పు. ఎడినాయిడ్స్ ఎక్స్రే తీస్తాం, ఇక్కడ ఎడినాయిడ్ ఉంది, సర్జరీ చేయాలంటారు, అది తప్పు. తర్వాత నోస్ చూస్తాం, నోస్ చూసేసి ఇందులో నీకు కండ పెరిగింది, మాంసం పెరిగింది, టర్బనేట్ హైపర్ట్రోఫీ అంటాం. ఇనీషియల్ స్టేజెస్లో దేనికి కూడా ఆపరేషన్ చేయాల్సిన అవసరం అంతగా ఉండదు. 100 కేసుల్లో, నేను రిపీటెడ్గా చెప్తూనే ఉంటాను ఎప్పుడు, 100 కేసుల్లో 95 కేసుల్ని మనం మందులతోనే, నేసల్ స్ప్రేసు, ఇన్హేలర్సు, వీటితోనే తగ్గించవచ్చు. వీటికి సర్జరీలు అవసరం లేదు. టాన్సిల్స్కి కానీ, ఎడినాయిడ్స్కి కానీ, తర్వాత ముక్కులో పెరిగినటువంటి దీటికి కానీ, సైనస్కి కానీ కొన్ని చెయ్యి దాటిన కేసులు, ఎంతకీ వైద్యం చేయించుకోకపోవటం వల్ల క్రానిక్ కేసెస్ అయినప్పుడు అప్పుడు మనము దాన్ని సర్జరీ చేయక తప్పని పరిస్థితులు ఏర్పడతాయి. అంతే తప్పుడు ఇప్పుడు 1 ఎయిర్వే 1 డిసీజ్ అంటున్నాం. అంటే ఏంటి, ఈ రెస్పిరేటరీ సిస్టమ్ ముక్కుతో మొదలైద్ది, లంగ్స్తోనే ఎండ్ అయింది. ఇదంతా కూడా ఎలర్జిక్ ఇన్ఫ్లమేషనే ఉంటుంది. అంటే ఇన్ఫ్లమేషన్ అంటే ఏంటి, ఈ రెడ్నెస్ ఉండటం ఇన్ఫ్లమేషన్ అంటాం. ఈ ఇన్ఫ్లమేషన్కి ఇప్పుడు ఎక్సలెంట్ ట్రీట్మెంట్ అవైలబుల్ ఉంది. ఈ ముక్కులో ఇన్ఫ్లమేషన్ ఉన్నా, సైనస్లో ఉన్నా, టాన్సిల్స్లో ఉన్నా, గొంతులో ఉన్నా, ఎక్కడున్నా కూడా ఈ విధంగా చేయొచ్చు. కాబట్టి సర్జరీలు అనేవి ఎవరైనా సరే అంత తొందరపడి చేయించుకోకూడదు. ఫస్ట్ ఒపీనియన్, సెకండ్ ఒపీనియన్, థర్డ్ ఒపీనియన్ కూడా తీసుకోండి. నేను అదే అంటాను, తాళం అనగానే తాళం చూసి వెంటనే కీ లేదంటే పగలగొట్టేసేయటమేనా? అది కాదు కదా, కీ ఉందో లేదో చూడాలి కదా. కీ నీ దగ్గర లేకపోవచ్చు, ఇంకోళ్ళ దగ్గర ఉందేమో. సో అట్లా 2-3 దగ్గర చూసిన తర్వాత సర్జరీకి వెళ్ళటం అనేది ఉత్తమం. అదిగాక చిన్నపిల్లలు, ముఖ్యంగా 12 సంవత్సరాలు 15 సంవత్సరాలు పిల్లలకి సర్జరీలు చేయటం అనేది అంత అవసరం అసలు ఉండదు. 95% మందికి అవసరం ఉండదు. కేసు ముదిరిన తర్వాత క్రానిక్ సైనసైటిస్ అయ్యి దాని తర్వాత చీమంతా వచ్చేసి ఇంకా వేరే పరిస్థితి లేదు అన్నప్పుడు సర్జరీ కంపల్సరీ చేయాలి. కొంతమందికి ఏంటంటే ఫంగల్ సైనసైటిస్ అంటాం, ఫంగస్ చేరుకుంటుంది అంతా. ఆ ఫంగస్ ఉన్నప్పుడు అది క్లీన్ చేయక తప్పదు. సో ఇట్లా మనం దానికి కూడా సైనసైటిస్ కూడా సర్జరీలు చేసుకొని మళ్ళీ రిపీట్ అన్నిట్లో ఉన్నాయి. ఇంకోటి ఏంటంటే ముక్కులో ప్రాబ్లం ఉంటే కొంతమందికి చెవులో హోల్స్ పడతాయి. సో ఇక్కడ సర్జరీలు కూడా చేస్తాం. ఇక్కడ ప్రాబ్లం తగ్గనంత వరకు ఇక్కడ ఎన్ని సర్జరీలు చేసినా ఇది మళ్ళీ హోల్ పడుతూనే ఉంటుంది. కాబట్టి చిన్నప్పుడే చిన్నపిల్లల్లో చెవు నొప్పి విపరీతంగా వస్తుంది. కొంతమంది ఏంటంటే ఇప్పుడు అమెరికా లాంటి దేశాల్లో గ్రోమెట్ అని ఉంటుంది, చిన్న పైప్ పెట్టి అది దాన్ని తీసేస్తారు శ్వాసని.
అయితే ఇక్కడ దాని గురించి పట్టించుకోరు, ఇక్కడ చేస్తుంటారు. ఇక్కడ ముక్కు దిబ్బడేస్తుందా లేదా, 3వ నెల పిల్లల నుంచే ముక్కు దిబ్బడేయటం మొదలు పెడుద్ది. ఈ ముక్కుని కనుక మనం క్లియర్ చేస్తే ఇక్కడ ఎఫెక్ట్స్ పోతాయి. కాబట్టి ఇక్కడ ఉంటుంది, ఎక్కడో స్విచ్ ఉంటుంది, ఎక్కడో లైట్ ఉంటుంది అన్నట్టుగా కారణం ఇక్కడ ఉంటుంది, ఫలితం ఇక్కడ కనపడుద్ది. కాబట్టి దీన్ని ట్రీట్ చేయాలి. ఎలర్జీ అనేది చాలా జబ్బులకు ఇప్పుడు మూల కారణం. అంటే ఈ ఎలర్జీ అనేది ఏంటంటే, ఇప్పుడు సాంబ్రాణి పోగేస్తాం, ఎలర్జీలు ఆస్తమాలు పెరిగిపోతాయి. అగరబత్తీలు, ఇవన్నీ సంస్కృతి సాంప్రదాయాలు. సంస్కృతి సాంప్రదాయాల్ని గౌరవిస్తూనే మన ఆరోగ్యాన్ని జాగ్రత్తగా ఉంచుకోవాల్సినటువంటి అవసరం ఈ రోజుల్లో చాలా ఉంది. ఇప్పుడు ఏదైనా పండగ వచ్చిందనుకోండి, పండగ వస్తే ఇప్పుడు ఆ దీపావళి పండగ వచ్చింది. దీపావళి పండగ అంటే ఏంటి, దీపాలు వెలిగించటం కదా. దాన్ని బాంబుల మూతతోని పొగతోని మొత్తం నింపేసి ఈ ఆనందం పొందటం వల్ల అందరి ఆరోగ్యం చెడిపోయే పరిస్థితులు వచ్చాయి. అంటే ఏంటంటే కాలుష్యం ఎంత విపరీతంగా పెరిగిపోతుంది అంటే, ఇప్పుడు WHO ఒక రిలీజ్ చేసింది. అంటే 10 థ్రెట్స్ ఉన్నాయి మన మొత్తం మానవాళికి. అందులో నెంబర్ 1 ఎయిర్ పొల్యూషన్. అంటే పంచభూతాలన్నిటిని పాడు చేసేసాం. అంటే మనం సంస్కృతి అంటే మితిమీరిన సంస్కృతి సాంప్రదాయాలు ఇట్లా ఈ దీపావళి పండుగ వచ్చిందంటే అంతు లేకుండా, అదుపు లేకుండా పోటీలు పడి, నేను తక్కువ కాదు, ఇందులో మళ్ళీ ప్రెస్టేజ్లు, అది ఎవడెక్కువ కలిస్తే వాడు గొప్పోడు అనుకోవటం, ఇలాంటి అన్నిటి తీసేసేయాలి. దీని మీద ఖచ్చితంగా ప్రభుత్వ నియంత్రణ రావాలి. సంస్కృతి సాంప్రదాయాల్ని పాటించే వాళ్ళందరూ కూడా ఇది మన పద్ధతి కాదు అని తెలుసుకోవాలి. తర్వాత వినాయక చవితి వచ్చిందంటే మనం జలవనరులన్నీ కూడా పాడు చేస్తున్నాం. దాని పక్కన ఉండేటటువంటి వాళ్ళు నరకం అనుభవిస్తున్నారు. అంటే మూసీ కాలువ పక్కన ఉండేవాళ్ళు ఎంతోమంది, లక్షలాది మంది ప్రజలు ఆస్తమాతో బాధపడుతున్నారు, అలర్జీలతో బాధపడుతున్నారు, ముక్కు పుటాలు అదిరిపోయేటటువంటి వాసనతో ఎంతోమంది బాధపడుతున్నారు. కాబట్టి ఏంటంటే ఇప్పుడు మనం ఈ యొక్క పండగల పేరు చెప్పి ఈ విధంగా మనం ఈ జలం అన్నిటిని కనుక పాడు చేసినట్లయితే భవిష్యత్ తరాలకు మనం ఏం అందించబోతున్నాం. కాబట్టి మొత్తం మీద ఈ యొక్క సంస్కృతి సాంప్రదాయాలు అనేవి పంచభూతాలని పరిహసించేలాగా ఉండకూడదు. గాలి కాలుష్యం అయిపోయింది, దాని తర్వాత భూమి కాలుష్యం అయిపోయింది, తర్వాత నీరు కాలుష్యం అయిపోయింది, అన్ని కాలుష్యం అయిపోయాయి. కాబట్టి వీటన్నిటిని గురించి టీచర్స్ చెప్పాల్సినటువంటి బాధ్యత ఉంది. టీచర్స్ చెప్తే పిల్లలు చాలా బాగా వింటారండి వీటన్నిటి మీద. ఈరోజు ఒబేసిటీ వచ్చింది అంటే జంక్ ఫుడ్స్ తింటున్నారు, రకరకాలైనటువంటి ఆహార పదార్థాలు. అంటే వీటన్నిటి మీద టీచర్స్కి డాక్టర్ అవగాహన కలిగిస్తే, టీచర్లు పోయి పిల్లలకు గనక అవగాహన కలిగిస్తే ఆరోగ్యవంతమైనటువంటి సమాజం ఆవిష్కృతం అవుతుంది. కాబట్టి మనందరం ఓన్లీ జబ్బు వచ్చినప్పుడు ఏదో సూది ఇచ్చో గోళీ ఇచ్చో తగ్గేయడం కాకుండా అసలు జబ్బుకు మూల కారణం ఏంటో తెలుసుకొని, అది ఎక్కడ మొదలవుతుందో తెలుసుకొని దాని నివారణ మీద కనుక మనం దృష్టి పెట్టినట్లయితే అంటే ప్రజల ఆరోగ్యం అనేది బాగుపడుతుంది. రైట్, థ్యాంక్ యూ సో మచ్ అండి. ఆస్తమా అలర్జీకి సర్జరీస్ అవసరం లేకుండా మందులతోనే ట్రీట్ చేయొచ్చు అనే విషయాన్ని తెలియజేసినందుకు థ్యాంక్ యూ సో మచ్. ఇది వాటి లైఫ్ లైన్. చూస్తూనే ఉండండి TV9.